শিক্ষণীয় কিচ্ছু নাই। স্কুলো শিখতে পারছে না, নাটক দেখিয়া কিতা শিখতে? হ্যাঁ, ইনো শিখাতাও হইলো। আর নাইলে শিক্ষণীয় বহুত আছে, আপনে বাখরিয়া নিতা পারা নাই গুতা। আপনে, কাট্টুশ আলী ভাই এবং তেরা মিয়া ভাই, আপনারা যৌথভাবে একটা নাটক করছিলা, অয়তো সমাজরে বালা জিনিস বুঝাইবার লাগি গিয়া। এই নাটকর বিরুদ্ধে সিলেটর বেশিরভাগ মানুষ মানে বিরোধিতা করছইন। নাটকর নাম নটিবাড়ি। নটিবাড়ি। জি, নটিবাড়ি। আমি একটা জিনিস কই, আমরা যারার গেছ থাকি বাবা পাইতাম, আমরার এক বড় ভাই, বিশেষ করি ইগুর মূল গল্প আমার এবং নাট্যরূপ পরিচালনা করছইন রাসেল হামিদ ভাই, এবং ই নাটকটা নাটকর মতো অইছে রাসেল হামিদ ভাইর কষ্টর কারণে, যেমন কাট্টুশ আলী ভাইর কষ্টর কারণে। এই নাটকটা আমরা দুইজনে, আমি কিন্তু রাসেল ভাইরে বারবার কইছি যে আমি ডরাইছি ইটা বানাইয়া ইনে, কিন্তু আমরারে যারা আমরার বড় যেরা আছইন, এরা উঠিয়া কইলা, "তুমরা ই সাহস করছো কিলা? ইটা তো সিনেমা বানাইনোর কথা।" জি, আর কিছু মানুষ আছে কিতা জানইন নি, অউ যে নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আজ আমার প্রশ্নটা অইলো গিয়া, নটিবাড়ি যুদি অত বাদ তুই দেখোস কেনে রে বাবা? এগুর নামও তো লেখা নটিবাড়ি, জানোস তুই না কিছু থাকবো। আমরা এরপরে লেখিয়া দিছি 18+। দুইবার তিনবার আমি এবং রাসেল হামিদ ভাই, কাট্টুশ আলী ভাইয়ে আমরা লাইভ করিয়া কইছি যে সবে আপনে প্রথম একলা দেখউক্কা। আমরা ওটাও দেখাইতাম চাইছি, নটি বাড়িত বউত বেটাইন যাইন, নটি আমার বাড়িত আয় না, অথচ আমরা নটিরে গাইল দেই। আমি তো ভাই নাটকর মানুষ, আমি সব কথা লইয়া মাততাম অইবো। আমি আপনার মুখর বাসায় আমি নাটক করলে অইতো না, তে তো আর আমি আমার ফাম দেওয়াত লাগি যাইমু। আমি যুদি একজনরে ধরিয়া ফাম দেই, তে আর আমি নাট্যকার অইলাম নি, নাটকর মানুষ অইলাম নি? আমি তো ফাম দিতাম পারতাম না। আমি প্রতিটা সাবজেক্ট লইয়া, আমি গু লইয়া করমু। গুর মাঝে ভিটামিন কিতা? তো যে, ওই লগে মেইন বিষয়। তো ইটা বিষয় না, ইটা কে কিলা অ্যাকসেপ্ট করলো? আপনার বালা কাজে যে সবে স্বীকৃতি দিব, বাদ কাজে যে সবে বাবা দিব, এমন কুনু কথা না। কেউ বালা দিব, কেউ বাদ দিব। হয়তো তারারে আমরা বুঝাইতাম পারছি না, ইটা আমরার দুর্বলতা, তারার কুনু দোষ নাই। জি অয়। ইটা আমরার দুর্বলতা, তারারে বুঝাইতাম পারছি না। আমরা যারা এই জিনিসটা তো এরপরে আরো কিছু দর্শক আছে, আমি আসলে আপনারার মাধ্যমে জানাইতাম চাই। কেউ আইয়া কইবা, "ভাই, শিক্ষণীয় কিচ্ছু নাই, স্কুলো শিখতে পারছে না, নাটক দেখিয়া কিতা শিখতে?" হ্যাঁ, ইনো শিখাতাও হইলো। আর নাইলে শিক্ষণীয় বহুত আছে, আপনে বাখরিয়া নিতা পারা নাই গুতা। বুঝলে? হ্যাঁ, তারপরেও আমরা আপনারার গেছে, দর্শক যারা আছইন, আপনারার গেছে সরি চাইরাম যে সব নাটকও আসলে মন মতো আমরা দিতাম পারি না। ওই যে কইলাম, একজনে আমরার এক নাটক এটা ধরিল যেমন, "কটাই ভাই, আপনে করিয়া দিতে অইবো।" তো আমিও চিন্তা করলাম, ইনো গেলে তো বাক্কা পয়সা পাইলিমু, করিলাই। মানে কিতা করলাম আমি নিজেও বুঝরাম না। এতে আমরা সরি আছি, ইটা আমি সব সময় কই, ইটা আমি স্বীকার করি।